만질 수가 있어서 정말 행복해요. 말할 수도 있어서 들을 수도 있어서 사랑할 수 있어서 정말 행복해요. 이 중에서 하나라도 내게 있다면 살아있다는 사실이죠. 행복한 거죠. 하나, 둘, 셋, 넷. 살아있어 행복해. 살아있어 행복해. 네가 있어 행복해. 정말 행복해요. 헐. 1번, 1번. 숨 쉴 수 있어서 바라볼 수 있어서 만질 수가 있어서 정말 행복해요. 말할 수도 있어서 들을 수도 있어서 사랑할 수 있어서 정말 행복해요. 주님께 그토록 바라던 소원을 숨 쉬는 오늘이 바라던 내일이죠. 하나, 둘, 셋, 넷. 살아있어 행복해. 살아있어 행복해. 네가 있어 행복해. 정말 행복해요. 살아있어 행복해. 살아있어 행복해. 네가 있어 행복해. 정말 행복해요. 살아있어 행복해. 살아있어 행복해. 네가 있어 행복해. 정말 행복해요. 정말 행복해요. 네, 두 번째는 구음을 넣어서 하겠습니다. 구음. 자, 박수. 빨리. 노래가 빨리 나와야 되는데, 그죠? 바로 오지 않을까 싶어요. 이거 나왔는데. 급했어요. 자, 박수. 자, 구음, 구음, 구음. 숨 쉴 수 있어서 바라볼 수 있어서 만질 수가 있어서 정말 행복해요. 말할 수도 있어서 들을 수도 있어서 사랑할 수 있어서 정말 행복해요.
어디야 너는 나이로 주겠어 살아있어 행복해. 살아있어 행복해.